สวัสดีครับ เอฟซี ที่นี่วิถีชาวบ้าน แล้วก็วิถีเรียบง่ายครับพี่น้องครับ พบกันคือเก่าคือเดิมครับพี่น้องครับ ตอนบรรยากาศค่ำๆ เนาะพี่น้อง วันนี้เราอยู่ที่ลานปู่ศรีสุโธแม่ย่าศรีปทุมมานะครับพี่น้องครับ บ้านโป่งพด ตำบลหนองหาร อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษนะครับพี่น้องครับ วันนี้เราจะมาตามลาวข้ามโขงคือเก่าคือเดิมครับพี่น้องครับ หลังจากงวดที่แล้วเราบ่ได้มา เฮาบ่ได้มาตาม เออ งวดที่แล้วบ่ได้มาเนาะ แต่ว่าก็ก่อนวันที่เท่าไหร่นะ วันพุธเนาะ ครับ พุธที่ 26 เออ 26 เออ 26 พ่อเดือนจุดธูปได้ เออ 968 968 มาออก 968 เออ มาออกวันที่ 28 มาออกวันที่ 28 ครับ 68 เต็มๆ ตรงๆ ครับพี่น้องครับ เอาวันศุกร์ เฮาก็เลยต้องมาตามต่อ วันพุธบ่ออก มาออกวันศุกร์ มาออกย้อนหลัง มาออกย้อนหลัง ครับ ผ่านมางวดหนึ่งเนาะ ครับผม แต่เฮาวันนี้เฮาก็มาตามต่อคือเก่า อันนี้ก็มา ตามต่อของวันที่ 31 มีนาคม 2568 ปู่ย่าคือเก่าเนาะ ครับ สวัสดีครับพ่อเดือนครับ ครับ หวัดดี หวัดดี ที่นี่ ครับ วิถีชาวบ้าน พร้อมทั้งวิถีเรียบง่าย ครับ เราทั้งเอฟซี ก็ว่าสวัสดีเนาะ เอฟซีทุกท่านทุกคนผู้ที่ติดตามช่องทั้งสองช่อง ครับ มื้อนี้ก็ได้มาลานพ่อปู่ศรีสุโธ หรือว่าแม่ย่าศรีปทุมมา พ่อแก้วแม่แก้วที่อยู่ตรงนี้เนาะ ครับ ก็มาขอพร ขอโชคลาภ ขอบารมีปู่ย่าคือเก่า เป็นแนวทางโชคลาภของลาวพัฒนาในงวดวันที่ 31 วันจันทร์ที่ 31 มีนาคม 2568 นี่ก็ เฮาก็เลยมาขอโชคขอลาภขอพรเนาะ จากปู่ย่าปะ ครับ พ่อเดือนสังเกตไหมว่า ตรงกระถางธูปได้ไหม ได้ไหมล่ะบ่ ครับ ไป อ๋อ ยังไม่ได้ ตามไปเลยครับ ตามไปขอโชคลาภขอพร โอ้ สุดยอดแต่กระถางธูปอันนี้ ดอกไม้เยอะแยะเลยเนาะ มาครับ ตามไปด้วยกันครับพี่น้องครับ สามขอเช็คก่อน ครับ ตอนนี้พ่อเดือนกำลังจะจุดธูปนะครับพี่น้องครับ เป็นบรรยากาศสดๆ ครับพี่น้องครับ ยามค่ำยามแลงนะครับพี่น้องครับ เราจะมาขอโชคกับพ่อปู่ศรีสุโธแม่ย่าศรีปทุมมาไปด้วยกันครับพี่น้องครับ โดยพ่อเดือนนะครับพี่น้อง นี่นะ สาธุ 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 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กายะ วาจะ จิตตัง อะระหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ ทุติยัมปิ กายะ วาจะ จิตตัง อะระหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ ตติยัมปิ กายะ วาจะ จิตตัง อะระหัง วันทา นาคาธิบดี ศรีสุทโธ วิสุทธิเทวา ปูเชมิ เมตตัญจะ จะ มหาลาโภ ติโย นาคะ คันธะปริตตัง สาธุ สาธุ สาธุเด้อ พ่อปู่ศรีสุทโธ แม่ย่าศรีปทุมมา หรือว่าแม่แก้ว ที่อยู่ปกปักรักษา หรือว่าอยู่สถานที่แห่งนี้เนาะ ผู้ข้าก็มา มื้อนี้ก็มาขอโชคขอลาภ ขอพร ขอบารมี ปู่ย่า พ่อปู่แม่ย่าศรีสุทโธ ก็เป็นแนวทางโชคลาภเนาะ ก็ให้กับเอฟซี ให้กับพี่น้องลูกเต้าเหล่าหลาน ที่อยู่ต่างอำเภอต่างจังหวัดก็ดี ข้าเองก็ได้มาขอโชคขอลาภ ขอแนวทางโชคลาภในงวด ในวันจันทร์ที่ 31 เป็นของรัฐบาลลาวเนาะ ลาวพัฒนา เอาจั่งใดก็ไปเบิ่งไปเหลียว ไปจับใส่ให้ลูกให้หลานแหน่เถาะ ขอให้เข้าสามโตสองโต ข ขอบารมีปู่ย่าหรือว่าสิ่งศักดิ์สิทธิ์ แม่แก้วก็ดี ที่ว่าสถิตอยู่ในตรงนี้เนาะ ก็ขอจงดลบันดาลเมตตาประทานพรโชคลาภให้กับเอฟซี ให้กับพี่น้อง พอได้มีอยู่มีกินเนาะ มีความเมตตาสงสารเพื่อนมนุษย์ หรือว่าได้โปรดเมตตาคนตกทุกข์ได้ยากเนาะ คือให้พ้นจากทุกข์ ขอบารมีปู่ย่าซอยเบิ่ง หรือว่าเมตตาโชคลาภให้แก่ผู้ข้าด้วยเถิด สาธุ สาธุ อ้าว ครับพี่น้องครับ ตั้งจิตอธิษฐานขอพรไปนำกันครับพี่น้อง งวดวันที่ 28 เฮาบ่ได้มาขอนะครับพี่น้องครับ ไปขอไว้ตั้งแต่ว่างวดวันที่ 24 แล้วครับพี่น้องครับ ได้ 68 มาออกมื้อวันศุกร์ครับพี่น้องครับ 8 เต็มๆ ครับพี่น้อง เฮาลุ้นกันไปต่อครับพี่น้องครับ วันที่ 31 มีนาคมนะครับพี่น้องครับ กับพ่อเดือน สาธุ หนุ่มฝันแม่น สาธุ ปู่ศรีสุทโธ แม่ย่าศรีปทุมมา แม่แก้วดี นางธรณี เจ้าที่เจ้าทาง ปู่ย่าตายาย หรือว่าสิ่งศักดิ์สิทธิ์ที่อยู่ตรงนี้ ผู้ข้าก็ได้มาขอเสี่ยงโชค มาขอพร ขอโชคลาภ ลาวพัฒนาในงวดวันที่ 31 มีนาคม 2568 นี้ ขอบารมีพ่อปู่ศรีสุทโธ หรือว่าแม่ย่าศรีปทุมมา แม่แก้วก็ดี ขออนุญาตเปิดโชค เปิดลาภ เปิดทรัพย์ เปิดหน้าที่การงาน การเงินการงาน ก็ขอให้เจริญเจริญ รุ่งเรืองรุ่งเรืองยิ่งๆ ขึ้นไป มื้อนี้ผู้ข้าก็ได้ว่าขอลาวพัฒนาเนาะ เป็นรัฐบาลลาวข้ามโขง ในงวดวันที่ 31 ในวันจันทร์ ขอปู่ย่าที่อยู่ตรงนี้ หรือว่าสิ่งศักดิ์สิทธิ์ดลบันดาลประทานพรโชคลาภ ปาฏิหาริย์แจ้งทุกสิ่งเด้อ สาธุ สาธุ ขอสามตัวสองตัวเด้อปู่ย่า สาธุ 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 โอ้ย ปู่ย่า ปู่ย่าศรีปทุมมา ปู่ศรีสุทโธ ดลบันดาลโชคลาภมาได้แจ้ง โอ้ย เป็นจริงเด้อ สาธุเด้อ ครับ ได้ ขยับมาเป็นประเด็น เออ เนี่ย ให้พ่อเดือนเว้าความในใจเนี่ย เป็นจั่งใดแน่ เนาะ ให้มาอีกครั้ง ยังมีความมั่นอกมั่นใจอยู่ดอก กับแม่ย่า พ่อปู่ศรีสุทโธ หรือว่าแม่ย่าศรีปทุมมาเนาะ เพราะว่าก็เคยเคารพนับถือ เคยเคารพบูชาเพิ่นมาเรื่อยๆ ครับ คือเพื่อบ่ได้นี่เนาะ ก็ยังนับถือว่าปู่ย่าเพิ่นก็คงสิซอย เคยซอยเฮาคือกันน่ะเนาะ เพิ่นก็เคยให้โชคให้ลาภไป เข้าสามตัวตรง ๆ เข้าสามตัวสองตัวก็เคยให้เนาะ งวดนี้พ่อเดือนก็จะ ผิดแน่พลาดแน่ก็ เป็นเรื่องปกติ เป็นเรื่องธรรมดาเนาะ เป็นเรื่องปกติ เฮาก็อย่าว่ากัน เอฟซี ผู้ที่ติดตามก็ดี ครับ ผมเองก็ภาวนาจะดอก ขอแต่แม่ย่าพ่อปู่อยู่นี่ล่ะ กับแม่แก้วเนาะ ครับ ที่อยู่ตรงนี้ว่า หรือว่าสิ่งศักดิ์สิทธิ์อยู่ตรงนี้ งวดนี้เราก็จะให้สามตัว เลยว่ามื้อนี้ก็มีโอกาสได้มาหาปู่หาย่าอีกคือเก่า เพื่อมาหาแนวทาง ครับ ให้เอฟซีได้ลองนำไปเสี่ยงโชคเบิ่ง เพื่อปู่ย่าเพิ่นเมตตาสงสารเนาะ บ่ฮู้ล่วงหน้าดอกว่าสิ เพราะว่าเฮา ให้บ่ งวดเมื่อกี้เฮาบ่ได้มาขอเพิ่น แต่ว่างวดที่ผ่านมาบ่ได้มาเนาะ งวดหนึ่ง ครับ แต่ว่าเฮาจุดตั้งแต่วันที่ 24 จุดตั้งแต่วันที่ 24 มันก็เลยได้ 986 986 หรือว่า 986 เข้าตรงๆ เข้า 86 68 เนาะ ครับ แต่งวดนี้ ก็คือว่า สิของวดวันที่ 31 เนาะ เดี๋ยวนี้เป็นของขอมื้อวันจันทร์ที่ 31 นี่ ครับ เป็นลาวพัฒนาคือเก่านั่นล่ะ ครับ ข้ามโขงคือเก่า นั่นล่ะ ก็ได้มาขอบารมีปู่ย่าอยู่ตรงนี้ ให้เพิ่นดลบันดาล ครับ เมตตาสงสารให้เตาะ ให้พี่น้องเฮา หรือว่าเอฟซีทุกท่านทุกคน เปิดโชคเปิดดวง เปิดการงาน เปิดการเงิน โชคเปิดดวง การงาน การเงิน หรือว่าธุรกิจต่างๆ ที่ ครับ กำลังเฮ็ดกำลังทำอยู่ก็ให้เจริญเจริญ คิดสิ่งใดก็เป็นได้สิ่งนั้น ครับ สมความตั้งอกตั้งใจเนาะ โอเคครับ ครับ เฮาไปลุ้นตัวเลขนำกันเนาะ ก็มาลุ้นตัวเลขเบิ่ง ครับ ปู่ย่าเพิ่นให้ตัวใด ของพ่อเดือนเป็นจังได๋แน่ครับ หลังจากเห็นตัวเลขตัวแรก ตัวเลข 8 เนาะ ครับ ก็ถือว่างามอยู่เลข 8 นี่ 8 ครับ เราลงไป 8 8 ตัวหนึ่ง 8 มาแล้วเด้อพี่น้องเอ้ย ลาวพัฒนา 8 มาแล้ว 8 ชัดเจนเลย ตัวที่สอง ตัวใดเนาะ หัวหน่อยๆ นี่ แต่มื้อนี้ถือว่าตัวเลขนี่ใสสะอาดเนาะ ทุกหม่อง บ่มีตำหนิ บ่มี บ่มีสะดุด บ่มี บ่มีแบบให้ปู่ บ่ต้องให้เฮาแปลยากนะ แม่น บ่ต้องเป็นปริศนาเนาะ แม่น ให้ชัดเจนไปเลย ให้ชัดจบชัดเจนเด้อปู่เอ้ย อย่าแตกอย่าหมุนอีปุ๋ยอีกเด้ อย่าแตกอย่าร้าวเด้อ น่าจะเป็น 3 อะ วิถีชาวบ้าน โอ้ วิถีเรียบง่าย บ่แม่น 7 ดอก น่าจะเป็น 3 3 ผมบอกว่า 3 บ่ บ่ เออ ไอ้ยะ พี่น้องครับ มีลุ้น มีลุ้นครับพี่น้อง ลุ้นไปด้วยกันครับพี่น้องครับ ถือว่าตัวเลขมื้อนี้ขาวใสสะอาดชัดเจนดี เลขอยู่กลุ่มเดียวกันเลย พอหนีจากกันเลย พ่อเดือนขอปู่ขอย่าอ้อนวอนขอเด้อ โอ้ เราจะน้อยอยู่เว้ย ให้ ครับ เอฟซีได้อยู่ได้กินเด้ โอ้ พี่น้องบ่ค่อยจะได้มาหาแต่สิเพิ่งไผ บ่เพิ่งปู่ย่าอยู่ตรงนี้ ขาดเอฟซีบ่ได้เด้เนาะ ขาดเอฟซีพี่น้อง คันเอฟซีได้อยู่ได้กินนำ เฮาก็อยู่ได้ เฮาก็อยู่บ่ได้ เฮาก็อยู่ เฮาก็บ่มี ขอขอบคุณเพิ่นอย่างมากมายเลยล่ะ เอฟซีบ่ให้กำลังใจ อย่าลืมส่งกำลังใจไปให้พี่น้องเนาะ เออ พี่น้องที่อยู่ทางกรุงเทพฯ เนาะ ที่ว่าประสบภัยเนาะ แผ่นดินไหว แผ่นดินไหวนั่น ตึกถล่ม ตึกถล่ม ครับ ก็ส่งใจไปถึง แล้วก็ขอบารมีปู่ ครับ ตรงนี้นำไปเบิ่งให้แน่ ให้ตลอดปลอดภัยเนาะ แม่น อย่าให้ ต้องไปเด้เนาะ ไปดิ ไปเบิ่ง ให้พี่น้องเขาปลอดภัย พี่น้องเอฟซีที่อยู่ทางกรุงเทพฯ กรุงไทยเนาะ ตลอดทั้งเจ้าหน้าที่กู้ภัยนั่นล่ะ ครับ กู้ภัยอุบัติเหตุอิหยังต่างๆ ก็ขอให้สะดวก ขออย่าให้ขัดอย่าให้ข้องเนาะ ขอให้พ้นจากอันตราย ปู่ย่าตรงนี้ก็ โอ้ ชัดเจนดี บารมี รอยร้าวรอยแตก เออ รอยหยังเลย พี่น้อง เห็นบ่ บางเทื่อนี่มาจูดพี่น้องว่า โตคือแตกดีแท้ว่าซั่นน่ะ แต่มื้อนี้นี่ถือว่าธูปหม่องเดียวกันเนาะ แต่ก็ถือว่าใสสะอาดนะครับพี่น้องครับ ร้าวนิด ๆ ปกติพี่น้องก็ต้อง มันต้องแตกตัวกัน มันบ่แม่นแน่นอนตอนเนาะ ครับ เขาก็ปลูกก็มีแตก มี ถ้าบ่เอิญ ถ้าบ่แตก มันต้องมีที่ไปที่มาเนาะ ครับ ถึงแตก แต่มื้อนี้ถือว่าปู่ย่านี่ โอ้ ให้ชัดเจน บ่แตก บ่ร้าว บ่หยังเลย แต่ก็อาจจะมีส่วนน้อย โอ้ งามแฮง ลองดู ลองเชิมอยู่ สองตัว 83 คุณแม่ มื้อนี้ธูปบ่มีตำหนิ บ่มีร้าว มีหยังเลยคุณแม่ ถือว่าสมบูรณ์ ถือว่า ขอเลขหยังล่ะ ลาว เลขลาววันจันทร์นี่เฮ้ย ลาววันจันทร์ วันจันทร์ที่ 31 ที่ 31 นี่ วันที่ 15 บ่คุณแม่ที่ เออ วันที่ 15 จะมีเพิ่นจะมาบวงสรวงบ่ คือจั่งใด เออ เพิ่นสิมาบวงสรวง บวงสรวงมาลำแก้บนเนาะ มาลำแก้บน ครับ ฝากเอฟซีพี่น้องครับ แต่อยู่ไกลอยู่ไกล อยากจะมาชมนะครับพี่น้อง ร่วม ครับ เนาะ พิธีบวงสรวง เนาะ พิธีบวงสรวง ของพ่อ จะมีหนังฉายนำครับพี่น้องครับ วันที่ 15 เมษายนเด้อพี่น้องครับ ไกลอยู่ไกล ปู่ อยู่ที่วัดศรีสุทโธแม่ย่าศรีปทุมมา ลานพ่อปู่ศรีสุทโธแม่ย่าศรีปทุมมานะครับ บ้านพงพด ตำบลหนองห้าง อำเภออุทุมพรพิสัย จังหวัดที่ศรีสะเกษครับพี่น้องครับ วันที่ 15 นะครับพี่น้องครับ พี่น้องอยู่ไกลอยู่ไกลก็มาร่วมอ เอาบุญเอาโชคเอาลาภนี่กันเนาะคุณแม่เนาะ จ้า ครับนะ คุณแม่หัวใจ โอ้ จะเป็น 9 แล้วมั้งครับ 839 เด้อนี่พี่น้องเอ้ย ถือว่าเป็นเลขงามนะครับ ถ้าเป็น 9 9 หน้า 9 หลัง 9 เนาะ 9 หน้า 9 หลัง 9 เงิน 9 ทอง แม่น ตามนี้บ่มีเหล้า มีหยังให้เห็นเลย ปู่รอให้ชัดเจนแฮง แม่นครับ พี่น้องว่า โอ้ ไปซื้อมาตลาดใด คือมีแต่แตก แต่ว่ามื้อนี้ถือว่า ถูกเดียวกันนะครับพี่น้องครับ แต่ถือว่าเขาใสสะอาดแฮงครับพี่น้องครับ ตัวเลขชัดเจน อาจจะเป็น 830 เนาะ 90 เลย 830 ไปหูคุณปู่ สต็อปก่อนปู่ มีนะแม่นบ่ มันสิเห็นเก่าเลย ก็เลยมองมาที่นี่แหละ เอาไปดูนู่นว่ะ แม่นบ่ล่ะเนี่ย 0 ครับพี่น้อง 0 แล้วเนาะ 830 เลยจังไหน ตอนแรกพ่อเดือนว่าจะเป็น 9 บ่แม่นครับพี่น้องครับ 0 0 เนาะ พี่น้องเด้อ นี่แหละ นี่แหละเลข จังไดก็ โอ้ เลขงามพี่น้องครับ น่าสิเข้าสามตัวตรงๆเลยล่ะนี่ ปู่เราให้ขายเขาใสสะอาดแฮง บ่มีเหล้ามีหยังเลย ส่วนมากปู่สุดตัวก็สิมีแตกเหล้านะครับพี่น้องครับ ชัดเจน เดี๋ยวให้พ่อเดือนสรุปให้กับ FC ได้ฟังอีกครั้งหนึ่งครับ ครับพี่น้องครับ ให้พ่อเดือนสรุปให้ฟังอีกครั้งหนึ่งครับ เชิญครับพ่อเดือนครับ ครับเนาะ มื้อนี้ก็ได้มาลานพ่อปู่ศรีสุโธ หรือว่าแม่ย่าศรีปทุมมาคือเก่า ครับ ก็ได้มาขอโชคลาภขอพรจากปู่ย่าแม่แก้วดี อยู่ตรงนี้เนาะ ก็ได้ตัวเลขจุดธูปมงคลธูปเสี่ยงทายเนาะ ก็ได้ 830 ครับ 830 กับผมเลยจับคู่ให้ก็ซื้อ 30 แล้วก็ 83 ก็ 80 เนาะ ครับผม ก็ถือว่าครบเนาะ ครับผม ก็ไปกลับ FC ไปกลับเอาเองเนาะ ให้พี่น้องพิจารณาเอา เออ พิจารณาซอยกันเบิ่งเด้อว่ามันมักตัวใดก็ โปรดใช้วิจารณญาณ จัดไป ในการรับชม เออ ถ้าบ่มักก็ผ่านไป ก็บ่เป็นหยัง ครับผม เอาเฮ็ดเป็นเพียงแนวทาง เออ เป็นเพียงแนวทางเสี่ยงโชคซื่อๆเนาะ ก็บ่ฮู้ดอกว่ามันสิออกหรือบ่ออก ครับ แต่เฮาก็ทำให้ FC เออ ก็เฮาอยากให้ออกกันละ แต่ก็พยายามทำให้ดีที่สุดล่ะ พยายาม ครับผม ขอปู่ย่า ภาวนาสิ่งศักดิ์สิทธิ์ทุกเทื่อเนาะ เดี๋ยวเราไป ครับ เอามาขอกับ ปู่ย่า เพื่อ คงสิพิจารณา คงสิสงสาร เออ เมตตาและสงสาร ปู่ย่าเพิ่นสิให้ก็ได้ บ่ให้ก็คือบ่ได้เนาะ ครับ ผมเองก็บ่ได้สามารถสิไปฮู้ได้ดอก ครับผม คันสิ่งศักดิ์สิทธิ์ ครูบาอาจารย์ หรือว่าเจ้าที่เจ้าทางเพิ่นดลบันดาลโชคลาภให้ก็คือสิได้ ครับผม ผมเองก็ได้แต่ภาวนาบุญกุศลที่เคยเฮ็ดเคยทำมา ถ้าหากว่าเฮามีความสัมพันธ์ต่อกัน หรืออิหยังก็ ครับ อาจจะได้รับโชค หรือว่าอาจจะมีโชคเนาะ มีลาภ ครับ นี่ก็แล้วแต่บุญวาสนาเนาะ ผมเองก็บ่มีหยังสิฝาก FC ดอก ก็มีในแนวทางให้ FC ลองๆนำไปพิจารณาซอยกันเบิ่ง ครับ บางเทื่อเป็นไปได้ ครับผม ครับ ก็มักก็ตาม บ่มักก็ผ่าน ก็ถือว่าเพื่อศึกษา เพื่อใช้ดุลพินิจเบิ่ง ครับ นี่คือพ่อปู่ศรีสุโธเนาะ แม่ย่าศรีปทุมมา ให้ตัวเลขขาวใสสะอาดแฮงครับ แต่ตัวเลขมื้อนี้ก็ถือว่าขาวแฮงสะอาดแฮงมื้อนี้เนาะ ชัดเจนแฮง ครับ ชัดเจน ก็จั่งใดก็ขอฝาก FC ทุกท่านทุกคน ผู้ที่ติดตามเนาะ ผู้ที่ให้กำลังใจมาโดยตลอด ครับ ผมเองก็จักสิมีหยังฝาก FC ก็มีแต่แนวทางเนาะ ครับ ความดีความงามเท่านั้นแหละ เพื่อสิฝากให้ FC ได้ลองไปพิจารณาเบิ่งซอยกัน ครับ ขอให้มันมันปังๆเฮงๆ สุขผู้สุขคน ร่ำๆรวยๆเนาะ สุขภาพร่างกายแข็งแรง ครับ อย่าเจ็บอย่าจน มีแต่รวยๆ เฮ็ดธุรกิจหยังค้าขายหยังก็ขอให้เจริญเจริญรุ่งเรือง ครับผม ยิ่งๆขึ้นไปเนาะ ผมก็ขอภาวนาสิ่งศักดิ์สิทธิ์ดลบันดาลให้ ครับ ผมก็คือสิมีแค่นี้ล่ะแนวทางเนาะ ครับผม ขอให้ FC ทุกท่านทุกคนปังๆเฮงๆรวยๆเด้อ สาธุ สาธุ ที่นี่วิถีชาวบ้านและวิถีเรียบง่ายก็ต้องขอขอบคุณพ่อเดือนนะครับ เป็นอย่างมากมายเลยครับพี่น้องครับ ที่มาหาแนวทางตำราของวันที่ 31 มีนาคม 2568 นะครับพี่น้องครับ กับพ่อปู่ศรีสุโธแม่ย่าศรีปทุมมานะครับพี่น้องครับ ลานบ้านพงพด ตำบลหนองหาง อำเภออุทุมพรพิสัย จังหวัดศรีสะเกษครับพี่น้องครับ นะครับ มื้อนี้ก็ถือว่าตัวเลขชัดเจนนะครับ บ่มีตำหนิ บ่มีหยังเลยครับพี่น้อง เพิ่นให้ขาวสะอาด ขาวใสสะอาดแฮง ใส่ปู่สิสงสารและเมตตา แม่น นะครับ สงสาร ครับ ต้องขอขอบคุณ FC เนาะ ขาดบ่ได้คือ FC นะครับพี่น้องครับ ที่เข้ามากดไลค์ กดแชร์ กดติดตาม ขอให้ FC สุขภาพแข็งแรง เฮงๆ ปัง ๆ อย่าเจ็บอย่าจนเด้อ อย่าเจ็บอย่าจน เข้าสามตัวตรงๆ นะครับพี่น้องครับ คลิปนี้ก็ไว้ส่ำนี้ซะก่อน สวัสดีครับผม ดีเนาะ สวัสดี